అలా వేలు విరవకు, అరిగిపోతాయి. నిజంగా అరిగిపోతాయా? అసలు ఈ సౌండ్ ఎందుకు వస్తుంది? మన బాడీలో మోస్ట్ ఆఫ్ ది జాయింట్స్ స్మూత్గా పని చేయాలి అంటే సైనోవియల్ ఫ్లూయిడ్ అనేది అవసరం. ఈ ఫ్లూయిడ్స్ మెషిన్లో గ్రీజ్ లాంటిది, మూమెంట్స్ని స్మూతన్ చేస్తుంది. ఈ మూమెంట్స్ అయ్యేటప్పుడు ఆ ఫ్లూయిడ్లో కొన్ని ఎయిర్ బబుల్స్ ఫామ్ అవుతాయి. మనం వేలు విరిచినప్పుడు అవి బర్స్ట్ అయ్యి ఆ పాపింగ్ సౌండ్ వస్తుంది. ఈ ఎయిర్ బబుల్ థియరీ ఎంతవరకు కరెక్ట్? ఈ ఎయిర్ బబుల్ థియరీని టెస్ట్ చేయడానికి రియల్ టైంలో చూడడానికి ఒక ఎంఆర్ఐ మెషిన్ని యూజ్ చేశారు. ఒక వేలుని కాసేపు లాగి పట్టుకోవడం వల్ల ఆ జాయింట్ స్పేస్ అనేది ఇంక్రీజ్ అయింది. అందులో ఎయిర్ బబుల్స్ అనేవి ఫామ్ అయ్యాయి. దాని తర్వాత ఆ వేలు వదిలేయడం వల్ల ఆ రెండు బోన్స్ దగ్గరికి రావడంతో ఆ ఎయిర్ బబుల్ బర్స్ట్ అవ్వడం ఇక్కడ మనం చూస్తున్నాం. సో ఇలా వేలు విరవడం వల్ల ఎముకలు అరిగిపోతాయా? నో, ఇప్పటివరకు ఏ రీసెర్చ్ స్టడీలోనూ దీన్ని ప్రూవ్ చేయలేదు. మన మోకాలు తుంటిలో కూడా వచ్చే సౌండ్స్కి ఇదే రీజనా? నో, అది మన కండ ఎముక మీద రుద్దుకోవడం వల్ల వస్తున్న సౌండ్స్. వీటిని స్నాపింగ్ సిండ్రోమ్స్ అంటారు. ఒకవేళ ఈ సౌండ్తో పాటు మీ జాయింట్లో నొప్పి కూడా ఉంటే ఖచ్చితంగా మీ ఆర్థోపెడిషియన్ని కన్సల్ట్ అవ్వండి. ఒకసారి మెటికలు విరిస్తే హాయిగా ఉంది కదా, అలాంటి శబ్దం రెండోసారి రావడానికి ఎంత సమయం పడుతుందంటారు? మీరు కామెంట్ చేసిన ఆన్సర్ కరెక్టో కాదో రేపు ఫేస్బుక్ పేజ్లో చూడండి. లింక్ డిస్క్రిప్షన్లో ఉంది.